喺選購工廈物業時，最擔心嘅往往係遇上三大隱患：物流升降機緩慢、大型貨車無法駛入，以及單位內部裝修殘舊，需要耗費龐大資金重新整修。今日我哋將為你獨家介紹一個完美解決上述所有痛點嘅優質物業，位於葵涌核心地段嘅宏達工業中心。呢度將會係你拓展業務或穩健投資嘅最佳選擇。喺呢一度，物流擠塞嘅問題絕對唔存在。大廈全棟配備多達14部貨物升降機以及4部載客升降機，將客貨人流完美分流。基座設有極寬敞嘅卸貨台，40尺大型貨櫃車能夠輕鬆直達，配合特闊嘅樓層走廊，讓你嘅貨物上落流轉暢通無阻，效率冠絕同區。擔心購入後需要大翻新，呢個位於中層嘅單位，面積約2445平方尺，內部已經配備時尚裝修，真正做到即買即用，為你節省可觀嘅時間同裝修成本。喺規格方面，樓面負重高達每平方尺150磅，結構極為穩固，更配有獨立冷氣系統，完美契合各類行業。擔心位置偏遠，影響物流配送與員工招聘。宏達工業中心嘅基座面積龐大，精心設計咗4個專屬出入口，無縫貫通大連排道、青山公路葵涌段及華星街3大主要幹道。從大廈步行前往港鐵葵興站，僅需約10分鐘。無論係車隊送貨往返港九新界，定係員工日常通勤，都極為便捷。周邊成熟嘅供應鏈支援更係一應俱全。最關鍵嘅當然係無可挑剔嘅價格優勢。業主目前放盤態度極具誠意，提供極大彈性，可租可賣，更表明還價即成。無論你係尋找理想營商基地嘅企業用家，定係追求穩健回報嘅投資者，呢個單位嘅性價比絕對不容錯過。有意人士歡迎聯繫美聯工商鋪。